މުޢާވިޔަތުގެފާނުގެ ޚިލާފަތުގަ ޢާއިޝަތުގެފާނުގެ ދިރިއުޅުއްވުން. އަމީރުލް މުއުމިނީން ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހު ޝަހީދުވުމަށްފަހު، މުސްލިމުންގެ ޚަލީފާކަން އިސްކުރެވުނީ އެކަލޭގެފާނުގެ ދަރިކަލުން ޙަސަނުގެފާނު. އެއަށްފަހު ޚަލީފާކަން ލިބިވަޑައިގަތީ އަމީރު މުޢާވިޔަތުގެފާނަށް. މުޢާވިޔަތުގެފާނުގެ ޚިލާފަތުގަ ޢާއިޝަތުގެފާނު އެކަލޭގެފާނަށް ކަންތައްތަކުގަ މަޝްވަރާ ދެއްވާ ހައްދަވާ. ޚުދު މުޢާވިޔަތުގެފާނުވެސް ޢާއިޝަތުގެފާނަށް ސިޓީ ލިޔުއްވައިގެން އެކަމަނާގެ ނަސޭހަތްޕުޅުތައް ހޯއްދަވާ. އެއްފަހަރަކު މުޢާވިޔަތުގެފާނު ޢާއިޝަތުގެފާނަށް ލިޔުއްވި ސިޓީފުޅެއްގެ ވާހަކަ އިމާމު ތިރުމިޒީ ރިވާކުރައްވާފަވޭ. މުޢާވިޔަތުގެފާނު އެކަލޭގެފާނުގެ ސިޓީފުޅުގަ ލިޔުއްވާފަވޭ. ތިމަން ކަލޭގެފާނަށް ނަސޭހަތެއް ލިޔުއްވާފަ ފޮނުއްވައި ދެއްވާށޭ. ނަމަވެސް އެހާ ދިގު ނުކުރައްވައްޗޭ. ޢާއިޝަތުގެފާނު ލިޔުއްވި. ކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ހުއްޓޭ. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި އަޑު ތިމަން ކަމަނާ އެއްސެވީމޭ. މީސްތަކުންގެ ނުރުހުމުގައިވެސް މާތް ﷲ ގެ ރުހިވޮޑިގަތުން ހޯދަން މަސައްކަތްކުރާ މީހަކު ދަންނާށޭ. މާތް ﷲ އޭނާ މީސްތަކުންގެ ކިބައިން ރައްކާތެރި ކުރައްވާނެ. އަދި މާތް ﷲ ރުހިވޮޑި ނުގަންނަވާ ގޮތަށް ޢަމަލުކޮށް، މީސްތަކުންގެ ރުހުން ހޯދަން މަސައްކަތްކުރާ މީހަކު ދަންނާށޭ. ފަހެ މާތް ﷲ އޭނާގެ ކަންތައް އެ މީސްތަކުންނާ ޙަވާލު ކުރައްވާނެތެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގިނަ އަނބިއަނބިކަނބަލުންތަކެއް އަވަހާރަވުން. މުޢާވިޔަތުގެފާނުގެ ޚިލާފަތުގަ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވަރަށް ގިނަ އަނބިއަނބިކަނބަލުން އަވަހާރަވި. އެގޮތުން އެކަލޭގެފާނުގެ ޚިލާފަތުގަ އެންމެ ފުރަތަމަ އަވަހާރަވީ އެކަލޭގެފާނުގެ އުޚްތު އުއްމުލް މުއުމިނީން އުއްމު ޙަބީބާ ރަޟިޔަﷲ ޢަންހާ. ޠަބަޤާތު އިބްނު ސަޢުދުގަ ރިވާވެގެންވޭ، ޢާއިޝަތުގެފާނު ވިދާޅުވެފައިވެއޭ. އުއްމު ޙަބީބާ އަވަހާރަވި އާލާސްކަންފުޅުގަ އޮންނަވާ ތިމަން ކަމަނާ ބަލާ ފޮނުއްވައިގެން ގެންދަވާ ވިދާޅުވިއޭ. އެކަކާ ކައިވެނިކޮށްގެން އުޅުނު ބައެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންގެ މެދުގަ ކުދިކުދި މައްސަލަ ޖެހިފަ ހުރެދާނެ. އެފަދަ ކަމެއް އަޅުގަނޑުގެ ފުށުން ވެފަ އޮތްނަމަ އެކަމަށް މާފް ދެއްވުން އެދެމޭ. ޢާއިޝަތުގެފާނު ވިދާޅުވިއޭ. ދެން ތިމަން ކަމަނާ އުއްމު ޙަބީބާއަށް ދެންނެވީމޭ. މާތް ﷲ ކަމަނާގެ ފާފަތައް ފުއްސަވާ ދެއްވާށިއޭ. އަޅުގަނޑުގެ ހިތުގަ ކަމަނާއާ މެދު އެއްވެސް ކޫރުމެއް ކިލަނބުކަމެއް ނުވެޔޭ. އުއްމު ޙަބީބާ ވިދާޅުވިއޭ. މާތް ﷲ ކަމަނާ އުފަލުގަ ލަހައްޓަވާށިއޭ. އަދި އުއްމު ސަލަމަތުގެފާނު ބަލާ ފޮނުއްވައިގެން ގެންނަވާ ހަމަ މިމޭރުމުން އެކަމަނާޔާވެސް ވާހަކަފުޅު ދެއްކެވި. އުއްމު ޙަބީބަތުގެފާނު އަވަހާރަވީ އެ އާލާސްކަންފުޅުގަ އޮންނަވާ ހިޖުރައިން 44 ވަނަ އަހަރުގެ ތެރޭގަ. ޖެހިގެން އައި އަހަރު ހިޖުރައިން 45 ވަނަ އަހަރުގެ ތެރޭގަ އުއްމުލް މުއުމިނީނަ ޙަފްޞާގެފާނު އަވަހާރަވެއްޖެ. އެކަމަނާއަކީ ޢާއިޝަތުގެފާނުގެ ޚާއްޞަ އެކުވެރިންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭކަނބަލެއް. އިބްނު ސަޢުދު ރިވާކުރައްވާފަވޭ، ހިޖުރައިން 50 ވަނަ އަހަރު އުއްމުލް މުއުމިނީނަ ޞަފިއްޔާ ބިންތު ޙުޔައްޔު ރަޟިޔަﷲ ޢަންހާ އަވަހާރަވިއޭ. އެކަމަނާ ތަރިކައިގެ ގޮތުގަ ދޫކުރެއްވި ފައިސާއިން ބައެއް އެކަމަނާގެ ތިމާގެފުޅު ޔަހޫދީއަކަށް ދިނުމަށް އެކަމަނާ ވަނީ ވަޞިއްޔަތް ކުރައްވާފައޭ. ނަމަވެސް މީސްތަކުން އެބައި އޭނާއަށް ދޭން ދެކޮޅު ހެދިއޭ. އެ ވާހަކަ ޢާއިޝަތުގެފާނަށް އެނގިވަޑައިގެންނެވުމުން އެކަމަނާ ވިދާޅުވިއޭ. އޭ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވާށޭ. ޞަފިއްޔާގެ ވަޞިއްޔަތް ފުރިހަމަ ކުރާށޭ. ޢާއިޝަތުގެފާނު މިހެން ވިދާޅުވުމުން އުއްމުލް މުއުމިނީނަ ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާގެ ވަޞިއްޔަތާ އެއްގޮތަށް ޢަމަލު ކުރެވުނު. މުޢާވިޔަތުގެފާނުގެ ޚިލާފަތުގަ އުއްމުލް މުއުމިނީނަ މައިމޫނާ ރަޟިޔަﷲ ޢަންހާ ވެސް އަވަހާރަވި. އެކަމަނާ އަވަހާރަވުމުގެ އާލާސްކަންފުޅު ޖެހިވަޑައިގަތީ ޙައްޖަށް ވަޑައިގެން އިންނަވަނިކޮށް. ޔަޒީދު ބުނުލް އަޞައްމާ ޙަވާލާ ދެއްވާ އިބްނު ކަސީރު އަލް ބިދާޔާ ވައްނިހާޔާގަ ލިޔުއްވާފަވޭ. މައިމޫނަތުގެފާނަށް އަވަހާރަވުމުގެ އާލާސްކަންފުޅު ޖެހިވަޑައިގަތުމުން އެކަމަނާ ވިދާޅުވިއޭ. އަހަރެން މައްކާއިން ނެރެދޭށޭ. އަހަރެން މައްކާގަ މަރު ނުވާނޭ ކަމަށް މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި އަޑު އެހީމޭ. ދެން އެކަމަނާއަށް ބޮޑުދައިތަ ވިދާޅުވާ ބޭފުޅުން އެކަމަނާ ގޮވައިގެން ސަރިފަށް ދެވުނު ތަނާ އެކަމަނާ އަވަހާރަވެއްޖެ. އެކަމަނާ އަވަހާރަވީ ހިޖުރައިން 51 ވަނަ އަހަރުގައޭ. ސިޔަރު އަޢުލާމުއް ނުބަލާގަ އިމާމް ޒަހަބީ ރިވާކުރައްވާފަވޭ. މައިމޫނަތުގެފާނު އަވަހާރަވި ޚަބަރު ޢާއިޝަތުގެފާނަށް ލިބިވަޑައިގެންނެވުމުން ވިދާޅުވިއޭ. މައިމޫނާ އަހަރެމެންނާ ވަކިވެ ވަޑައިގެންނެވީއޭ. ތިމަން ބޭކަނބަލުންގެ ތެރޭގަ ހުންނެވި އެންމެ ތަޤްވާވެރި، އެންމެ ބޮޑަށް ގާތްތިމާގެކަމުގެ ގުޅުން ގާއިމްކުރެއްވި ބޭކަނބަލަކީ މައިމޫނާއޭ. މުޢާވިޔަތުގެފާނުގެ ޚިލާފަތުގަ އުއްމުލް މުއުމިނީނަ ޖުވައިރިއްޔަތުގެފާނުވެސް އަވަހާރަވި. އެކަމަނާ އަވަހާރަވީ ހިޖުރައިން 50 ވަނަ އަހަރުގަ. އެހެން ބައެއް ރިވާޔަތްތަކުގަ ވަނީ އެކަމަނާ އަވަހާރަވީ ހިޖުރައިން 56 ވަނަ އަހަރުގަ ކަމަށް. ކޮންމެއަކަސް މިބޭކަނބަލުން އަވަހާރަވުމަށްފަހު ދެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންގެ ތެރެއިން ދުނިޔޭގަ ތިއްބެވީ ޢާއިޝަތުގެފާނާ އުއްމު ސަލަމަތުގެފާނު ގިނިކަންޏާ. މުޢާވިޔަތުގެފާނުގެ ދަރިކަލުން ޔަޒީދަށް ބައިޢަތު ހިފުމުގެ މައްސަލަ. މުޢާވިޔަތުގެފާނުގެ ޚިލާފަތުގައި މަދީނާގެ ގަވަރުނަރުކަން އައްޔަންކޮށްފަ ހުރީ މަރުވާން ބިން ޙަކަމް. މުޢާވިޔަތުގެފާނު ނިންމަވާފަ އޮތީ، އެކަލޭގެފާނު އަވަހާރަވުމަށްފަހު، ޚަލީފާކަން އެކަލޭގެފާނުގެ ދަރިކަލުން ޔަޒީދު ބިން މުޢާވިޔާއަށް ދެއްވާ ގޮތަށް. އެގޮތުން އެކަލޭގެފާނުގެ ގަވަރުނަރުންނަށް އަންގަވާ، އެގޮތުގެ މައްޗަށް މީސްތަކުން ބައިޢަތު ހިފުމަށް އަންގަވަމުން ގެންދިޔަ. ޞަޙީޙުލް ބުޚާރީގައި މިވާހަކަ ބަޔާންކުރައްވާފަ ވަނީ މިދަންނަވާ ފަދައިން. މުޢާވިޔަތުގެފާނު ޙިޖާޒްގެ ގަވަރުނަރުކަން މަރުވާން ބުން ޙަކަމް އައްޔަން ކުރެއްވިއޭ. އޭނާ އެއްފަހަރަކު ޚުޠުބާއެއްގައި ޔަޒީދަށް ބައިޢަތު ހިފުމަށް މީސްތަކުންނަށް ގޮވާލެއްވިއޭ. އެ ވަގުތު މިސްކިތުގައި ޢާއިޝަތުގެފާނުގެ އަޚް ޢަބްދުއްރަޙްމާން ބިން އަބީ ބަކުރުވެސް އިންނެވިއޭ. އެކަލޭގެފާނު އެކަމާ ދެކޮޅަށް އެއްޗެއް ވިދާޅުވުމުން މަރުވާން އެކަލޭގެފާނު ހައްޔަރު ކުރުމަށް އޭނާގެ ސިފައިންނަށް އަމުރު ކުރިއޭ. އެ ވަގުތު ޢަބްދުއްރަޙްމާން ދުވެ ވަޑައިގެންފައި ވަޑައިގެން ޢާއިޝަތުގެފާނުގެ ކޮޓަރިކޮޅަށް ވަދެވަޑައިގެންނެވިއޭ. އެހެންކަމުން އެބައިމީހުންނަކަށް ޢަބްދުއްރަޙްމާން ހައްޔަރެއް ނުކުރެވުނޭ. މަރުވާން މިސްކިތުގައި ހުރެ ޢާއިޝަތުގެފާނަށް އަޑުއިވޭވަރަށް ބުންޏޭ. ކީރިތި ޤުރުއާންގައިވާ އަހަރެން މިބުނާ އާޔަތް ބާވާލެއްވީ ޢަބްދުއްރަޙްމާނާ މެދުގައޭ. އެހެން ބުނެ އޭނާ އަޙްޤާފް ސޫރަތުގެ 17 ވަނަ އާޔަތް ކިޔެވިއޭ. އެ އާޔަތުގެ މާނާގައިވެއޭ. އެމީހެއްގެ މައިންބަފައިންނާ ދިމާޔަށް ތިޔަ ދެމީހުންނަށް ނުބައިކަން ހުއްޓޭ ބުނިމީހާ ދަންނާށޭ. ތިމަންގެ ކުރިން އެތައް ޖީލެއް ފާއިތުވެ ގޮސްފައިވާއިރު، ކަށްވަޅުން ތިމަން ނެރުއްވާނޭ ކަމަށް ތިޔަ ދެމީހުން ތިމަންނަޔަށް ވަޢުދު ކުރަނީ ހެއްޔޭ؟ ﷲ ގެ ޙަޟްރަތުން ސަލާމަތަށް އެދި އެ ދެމީހުން ދުޢާ ކުރަމުން ބުނެތޭ. ކަލެޔަށް ހަލާކު ހުއްޓޭ. ކަލޭގެ ނިކަން އީމާންވެ ބަލާށޭ. ހަމަ ކަށަވަރުން ﷲ ގެ ވަޢުދުފުޅަކީ ޙައްޤު ތެދެއް. ފަހެ އޭނާ ބުނެތޭ. ތިޔައީ އެވޭލާ މީހުން ދައްކާ އުޅުނު ފުލޯކު ވާހަކަތައް ކަމުގައި މެނުވީ ނުވެތޭ. މަރުވާންގެ ވާހަކަތައް އަޑުއައްސަވާ ޢާއިޝަތުގެފާނު ފަރުދާގެ ނިވަލުގައި ހުންނަވާ އޭނާއަށް އަޑުއިވޭވަރަށް ބާރަށް ވިދާޅުވިއޭ. އަރުހުށި މާތް ﷲ އަހަރެމެންގެ ޢާއިލާގެ މީހުންނާ ބެހޭގޮތުން އެއްވެސް އާޔަތެއް ބާވައެއް ނުލައްވައޭ. އެކަލާނގެ އަހަރެމެންގެ ޢާއިލާގެ މީހުންނާ ބެހޭގޮތުން ބާވާލެއްވި އާޔަތެއް ބާވާލެއްވީ، މީސްތަކުން ދެއްކި ނުބައި ވާހަކަތަކަކުން އަހަރެން ބަރީއަވެގެން ވާކަން ބަޔާންކޮށްދެއްވުމަށޭ. އަމީރު މުޢާވިޔަތުގެފާނު ޢާއިޝަތުގެފާނުގެ ކޮޓަރިކޮޅު ބައްލަވައިގަތުން. އަމީރު މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ޚިލާފަތުގެ ދުވަސްވަރު އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާޔާ ވާހަކަފުޅު ދައްކަވައިގެން އެކަމަނާގެ ކޮޓަރިކޮޅު ބައްލަވައިގެންނެވި. އެކަމަނާ އެ ކޮޓަރިކޮޅު ވިއްކެވީ، އެކަމަނާ ދުނިޔޭގައި އިންނެވިހާތައް ދުވަހަކު އެ ކޮޓަރިކޮޅުގައި އިންނެވޭނެ ކަމުގެ މައްޗަށް ޝަރުޠު ކުރައްވާފަ. މިކަމާ ބެހޭގޮތުން އިބްނު އަބީ ޞަބްރާ ވިދާޅުވެފައިވޭ، ޝާމްކަރައިގެ މީހަކު ތިމަންނައަށް ކިޔައިދިނޭ، މުޢާވިޔަތުގެފާނު ޢާއިޝަތުގެފާނުގެ ކޮޓަރިކޮޅު ބައްލަވައިގަންނަވާ އޭގެ އަގު ދެއްވިއޭ. އެއީ 180,000 ދިރުހަމޭ. 100,000 ދިރުހަމް ކަމުގައިވެސް ބުނެވެޔޭ. އެކަމަނާގެ އަރިހަށް އެ ހުރިހާ ފައިސާތަކެއް ގެނެވުމުން ތަނެއްގައި އިށީނދެ ވަޑައިގެންނެވީވެސް އެ ހުރިހާ ފައިސާތައް ބައްސަވާ ހުސްކުރައްވާފައޭ. އިބްނު އަބީ ޞަބްރާ ވިދާޅުވެފައިވޭ. އަދި ބައެއް މީހުން ބުނާގޮތުގައި ޢާއިޝަތުގެފާނުގެ ކޮޓަރިކޮޅު ބައްލަވައިގެންނެވީ އިބްނު ޒުބޭރުގެފާނޭ. އެކަލޭގެފާނު އެ ކޮޓަރިކޮޅު ބައްލަވައިގެންނެވީ އުމުރު ދުވަހު އެކަމަނާ އެ ކޮޓަރިކޮޅުގައި އިނދެވޭނެ ކަމަށް ޝަރުޠު ކުރައްވާފައޭ. އެކަމަނާގެ އަރިހަށް އެ ކޮޓަރިކޮޅުގެ އަގު ފޮނުވުނީ ފަސް ޖަމަލަށް އަރުވައިގެންނޭ. އެ ހުރިހާ ފައިސާތައް ލިބިވަޑައިގެންނެވުމުން އެންމެ ފައިސާ ފޮއްޗެއްވެސް ނުބަހައްޓަވާ އެތަކެތި މީސްތަކުންނަށް ބައްސަވާ ހުސްކޮށްލެއްވިއޭ. ޢާއިޝަތުގެފާނު އަވަހާރަ ވަންދެން ވެސް ދިރިއުޅުއްވީ އެ ކޮޓަރިކޮޅުގައޭ. އުއްމުލް މުއުމިނީނަ ޞަފިއްޔާގެފާނުގެ ވާރުތަވެރިން އެކަމަނާޔާ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދިރިއުޅުއްވި ކޮޓަރިކޮޅު އަމީރު މުޢާވިޔަތުގެފާނަށް ވިއްކަވާލެއްވިއޭ. ވިއްކަވާލެއްވީ 180,000 ދިރުހަމަށޭ. އަމީރު މުޢާވިޔަތުގެފާނު އެއްފަހަރަކު ޢާއިޝަތުގެފާނަށް 100,000 ދިރުހަމް ފޮނުއްވި. އެ ދުވަހުގެ އިރު އޮއްސުމުގެ ކުރިން އެކަމަނާ އެ ހުރިހާ ދިރުހަމްތަކެއް ފަޤީރުންނާ މިސްކީނުންނާ މުހުތާދުވެރިންނަށް ބައްސަވާ ހުސްކުރެއްވި. އެކަމަނާގެ ޚާދިމް ދެންނެވި، ކަމަނާ އެތަނުން ދިރުހަމްކޮޅަކަށް ގޭގާ ކައްކާނެ މަސްކޮޅެއް ބައްލަވައިގެންނެވި ނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ ޢާއިޝަތުގެފާނު ވިދާޅުވިއޭ، ކަނބުލޭގެ ކުރިން ހަނދާންކޮށް ނުދިނީ ކީއްވެގެން ހެއްޔޭ؟ ކުރިން ހަނދާން ކޮށްދިން ނަމަ ދިރުހަމްކޮޅެއް ބެހެއްޓީމުހޭ. ޙަސަންގެފާނު އެކަމަނާގެ ކޮޓަރިކޮޅުގައި ފަސްދާނު ވެޑުވުމަށް ހުއްދަ ދެއްވުން. ޙަސަންގެފާނަކީ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކާފަ ދަރިކަލެއް. އެކަލޭގެފާނުގެ މައިކަނބަލުންނަކީ ފާޠިމަތުގެފާނު، ބައްޕާފުޅަކީ ޢަލީގެފާނު. ޙަސަންގެފާނުގެ މޫނުފުޅު އެންމެ ވައްތަރުކޮޅީ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަރަކާތްތެރި މޫނުފުޅާ. ޙަސަންގެފާނު އުފަންވެ ވަޑައިގަތީ ހިޖުރައިން ތިންވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ތެރޭގަ. ޢަލީގެފާނަށްފަހު މުސްލިމުންގެ ޚަލީފާކަން އިންތިހާބުވެ ވަޑައިގެންނެވީ ޙަސަނުގެފާނު. މިކަމާއެކު އަމީރު މުޢާވިޔަތުގެފާނާ ޙަސަނުގެފާނާ ދެމެދު ވަރަށް ބޮޑު ހަނގުރާމައެއް ހިނގުމަށް ތައްޔާރުވި. ނަމަވެސް ޙަސަނުގެފާނު ނިންމެވީ ޚަލީފާކަން ދޫކޮށްލައްވާ މިދެންނެވި ލޭ އޮހޮރުވުމުން އިސްލާމީ އުއްމަތް ސަލާމަތް ކުރެއްވުމަށް. އެއަށްފަހު އިސްލާމީ ޚިލާފަތު ރަސްކަމަކަށް ބަދަލުވެގެން ދިޔަ. ޙަޤީޤަތުގަ މިކަމަކީ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަބީކަމުގެ ތެދުކަން ހާމަވާ ޙާދިސާއެއް. އަބޫ ބަކްރާ ރަޟިޔައްލާހު ޢަންހުގެ އަރިހުން ރިވާވެގެން އައިސްފަވޭ، އެކަލޭގެފާނު ވިދާޅުވި، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިންބަރުގާ ހުންނަވާ ޙަދީޘް ކުރައްވާ އަޑު ތިމަން ކަލޭގެފާނު އެއްސެވީމޭ. އޭރު އެކަލޭގެފާނުގެ އަރިހުގާ ޙަސަނުގެފާނު އިންނެވިއޭ. މާތް ރަސޫލާ އެއްފަހަރު މީސްތަކުންނާ ދިމާޔަށް، އަނެއްފަހަރު ޙަސަނުގެފާނާ ދިމާޔަށް ބައްލަވާ ޙަދީޘް ކުރެއްވިއޭ. އަހަރެންގެ މި ދަރިފުޅަކީ ސައްޔިދެކޭ. މީނާގެ ޒަރީޢާއިން ދެކޮޅުވެރިކަން އުފެދިފާވާ ދެ ޖަމާޢަތެއްގެ މެދުގާ ޞުލްޙަވެރިކަން ޤާއިމްވެގެން ދާނޭ ކަމަށް އަހަރެން އުއްމީދު ކުރަމޭ. ޙަސަނުގެފާނަކީ އުއްމުލް މުއުމިނީން ޢާއިޝަތު ރަޟިޔައްލާހު ޢަންހާގެ ދޮންމާމަ ދަރިކަލެއް. އެ ދެބޭފުޅުން އެއްބޭފުޅަކު އަނެއްބޭފުޅަކަށް ނުހަނު އިޙްތިރާމް ކުރައްވާ. ޙަސަނުގެފާނު އަވަހާރަވުމުގެ ކުރިން އެކަލޭގެފާނު ވަނީ، އެކަލޭގެފާނު އަވަހާރަވުމުން ކާފާފުޅުގެ އަރިހުގާ ފަސްދާން ވެޑުވުމަށް ވަޞިއްޔަތް ކުރައްވާފަ. ނަމަވެސް މީސްތަކުން އެކަމާ ދެކޮޅު ހަދަން ފަށާފިނަމަ، ބަޤީޢުގާ ފަސްދާން ވެޑުވުމަށް އަންގަވާފަ. ޙަސަނުގެފާނުގެ ވަޞިއްޔަތާ އެއްގޮތަށް ޢަމަލު ކުރުމަށްޓަކާ، ޙުސައިންގެފާނު ވަޑައިގެން ޢާއިޝަތުގެފާނުގެ އަރިހުން އެކަމަނާގެ ކޮޓަރިކޮޅުގާ ޙަސަނުގެފާނު ފަސްދާން ވެޑުވުމުގެ ހުއްދައަށް އެދިވަޑައިގެންނެވި. އެކަމަނާ ނުހަނު އޯގާވެރިކަމާއެކު އެކަލޭގެފާނަށް ހުއްދަ ދެއްވި. ޙަސަނުގެފާނު އަވަހާރަވުމުން އެކަލޭގެފާނު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގާ ފަސްދާން ވެޑުވުމަށް މަސައްކަތް ކުރާން ފެށުމުން މީސްތަކުން އެކަމާ ދެކޮޅު ހަދަން ފެށި. ޙުސައިންގެފާނު ބޭނުންފުޅުވެ ވަޑައިގެންނެވީ، މީސްތަކުން އެކަމާ ދެކޮޅު ހެދި ނަމަވެސް، މާތް ރަސޫލާގެ އަރިހުގާ ބޭބޭފުޅު ޙަސަނުގެފާނު ފަސްދާން ވެޑުވުމަށް. އެހިނދު އަބޫ ހުރައިރަތުގެފާނު ޙުސައިންގެފާނަށް ވިދާޅުވި، ބޭބޭފުޅުގެ ވަޞިއްޔަތް ހަނދާން ކުރައްވާށޭ. ބޮޑު ލޭ އޮހޮރުވުމަކަށް ގޮސްގެން ނޫނީ މީސްތަކުން އެކަމެއް ގަބޫލެއް ނުކުރާނެ. އެންމެ ފަހުން ޙުސައިންގެފާނު އަބޫ ހުރައިރަތުގެފާނުގެ ބަސްފުޅު ޤަބޫލުފުޅު ކުރައްވާ ޙަސަނުގެފާނު ބަޤީޢުގާ ފަސްދާން ވެޑުވުމަށް ނިންމެވި. ބައެއް ރިވާޔަތްތަކުގާ ވާގޮތުން ޙަސަނުގެފާނު އަވަހާރަވީ ހިޖުރައިން 50 ވަނަ އަހަރުގެ ތެރޭގަ. ނަމަވެސް އިބްނު ކަސީރު ވިދާޅުވަނީ، އެންމެ މަޝްހޫރު ބަހަކީ އެކަލޭގެފާނު އަވަހާރަވީ ހިޖުރައިން 49 ވަނަ އަހަރު ކަމުގާ ބުނެވޭ ރިވާޔަތް ކަމުގަ. ޙުޖުރު ބިން ޢަދީ ރަޟިޔައްލާހު ޢަންހު ޤަތުލު ކުރި ޙާދިސާ. މުޢާވިޔަތުގެފާނުގެ ޚިލާފަތުގާ މިސްކިތްތަކުގެ މިންބަރުތަކުގާ ޢަލީގެފާނަށް ފާޅުގާ އެއްޗެތި ކިޔުން ޢާއްމުވި. ޢަލީގެފާނުގެ ވާގިވެރިއެއްކަމުގާވާ ޙުޖުރު ބިން ޢަދީ ރަޟިޔައްލާހު ޢަންހު އެކަމާ ދެކޮޅަށް ތެދުވެ ވާހަކަފުޅު ދައްކަވަން ފެއްޓެވި. އެކަލޭގެފާނު ޢަލީގެފާނަށް ތާއީދު ކުރައްވާ މުޢާވިޔަތުގެފާނުގެ ސިޔާސަތަށް ފާޑު ވިދާޅުވަމުން ގެންދެވި. އެހެންކަމުން މުޢާވިޔަތުގެފާނު އެކަލޭގެފާނުގެ ގަވަރުނަރުންގެ ފަރާތުން ޙުޖުރާ ދެކޮޅަށް ލިބެމުންދިޔަ ޝަކުވާތަކަށް ރިޢާޔަތްކުރައްވާ އެކަލޭގެފާނު ޤަތުލު ކުރެއްވުމަށް ނިންމެވި. މިކަން ޢާއިޝަތުގެފާނަށް އެނގިވަޑައިގަތުމުން އެކަމަނާ އެކަން ވަރަށް ވަރުގަދަޔަށް މަނާ ކުރެއްވި. އެކަމުން މުޢާވިޔަތުގެފާނު އެއްކިބާ ކުރެއްވޭތޯ ސިޓީފުޅު ލިޔުއްވި. އެކަމަނާ ސިޓީފުޅު ލިޔުއްވާ މުޢާވިޔަތުގެފާނުގެ އަރިހަށް ފޮނުއްވީ ޢަބްދުއްރަޙްމާން ބިން ޙާރިސް މެދުވެރި ކުރައްވާ. އެ ސިޓީފުޅު ހިއްޕަވައިގެން މުޢާވިޔަތުގެފާނުގެ އަރިހަށް ޢަބްދުއްރަޙްމާން ބިން ޙާރިސް ވަޑައިގެންނެވުމުގެ ކުރިން ޙުޖުރު ބިން ޢަދީ ރަޟިޔައްލާހު ޢަންހު ޤަތުލު ކުރެވިއްޖެ. ޙުޖުރު ޤަތުލު ކުރެވުނު ޙާދިސާއަކީ ޢާއިޝަތުގެފާނާ އުއްމަތުގެ މުޞްލިޙުން ވަރަށް ހިތާމަފުޅު ކުރެއްވި ޙާދިސާއެއް. އެއްފަހަރު ޙައްޖު މޫސުމުގަ މުޢާވިޔަތުގެފާނު ޙައްޖަށް ވަޑައިގެންނެވި. އިއްތިފާޤުން އެއަހަރު ޢާއިޝަތުގެފާނު ވެސް ޙައްޖަށް ވަޑައިގެންނެވި. މުޢާވިޔަތުގެފާނު އެކަމަނާޔާ ބައްދަލު ކުރައްވަން ވަޑައިގެންނެވުމުން އެކަމަނާ އެންމެ ފުރަތަމަ ވެސް ސުވާލު ކުރެއްވީ ޙުޖުރު ބިން ޢަދީ ރަޟިޔައްލާހު ޢަންހާ ބެހޭ ގޮތުން. އެކަމަނާ މުޢާވިޔަތުގެފާނާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވި، އަބޫ ސުފްޔާންގެ ޙިލްމްވެރިކަން ކޮބާ ހެއްޔޭ؟ އަބޫ ސުފްޔާންގެ ޙިލްމްވެރިކަން އޭނާގެ ދަރިކަލުން މުޢާވިޔާގެ ގާކޮޅުގަ ނެތީ ކީއްވެގެން ހެއްޔޭ؟ އެހެން ރިވާޔަތެއްގައިވޭ، ޢާއިޝަތުގެފާނު ވިދާޅުވިއޭ، އޭ މުޢާވިޔާއޭ! ޙުޖުރާ އޭނާގެ އެކުވެރިން ޤަތުލު ކުރިއިރު ކަލޭގެފާނުގެ ހިތްޕުޅުގަ މާތް ﷲ އަށް އެއްވެސް ބިރުވެތިކަމެއް ނެތީތޯއޭ؟ ކަލޭގެފާނު އޭނާގެ މައްޗަށް ރަޙުމް ނުކުރީ ކީއްވެގެން ހެއްޔޭ؟ އަމީރު މުޢާވިޔަތުގެފާނު ލަދުފުޅުގެން ވަޑައިގެން ވިދާޅުވިއޭ، އަޅުގަނޑު ޙުޖުރު ބިން ޢަދިއްޔާ އޭނާގެ އެކުވެރިން ޤަތުލެއް ނުކުރަމޭ. މުޢާވިޔަތުގެފާނުގެ މި ޖަވާބާމެދު ޢާއިޝަތުގެފާނު ހިތްޕުޅު ހަމަޖެހިވަޑައެއް ނުގެންނެވި. އެހެނީ ޙުޖުރު ޤަތުލު ކުރެއްވީ މުޢާވިޔަތުގެފާނުގެ ބާރުފުޅު ދަށުގައިވާ ބިމެއްގަ އެކަލޭގެފާނަށް ތާއީދުކުރާ މީހުންގެ އަތްތަކުން. އެކަލޭގެފާނަށް އެކަން ހުއްޓުވާ މަނާކުރެއްވުމުގެ ފުރިހަމަ ބާރުފުޅު ލިބިވަޑައިގެންފަވޭ. މުޢާވިޔަތުގެފާނަށް އެކަލޭގެފާނުގެ ކޮނޑުފުޅުގައި އެޅިފައިވާ ޒިންމާގެ ބޮޑުކަން އެނގިވަޑައިގެންނެވުމުން ޢާއިޝަތުގެފާނަށް ވިދާޅުވި، އަޅުގަނޑުމެން ދެމީހުން މި މައްސަލަ މިތަނުގައި ބަލާ ތަޙުޤީޤުކޮށް ޙުކުމް ކުރުމުގެ ބޭނުމެއް ނެތޭ. އަޅުގަނޑުމެން މާތް ﷲ ގެ ޙަޟްރަތުގައި ބައްދަލުކުރާ ދުވަހަށް ދާންދެން އެކަންތައްތައް އަޅުގަނޑާ އެމީހުންނާ ދެމެދުގައި ބާއްވަވާށޭ. އަލްޙާފިޡް އިބްނު ކަސީރު އަލް ބިދާޔާ ވަން ނިހާޔާގައި ލިޔުއްވާފައިވޭ، ޢަލީގެފާނުގެ ޚިލާފަތުގައި ކުރެވުނު ޞިއްފީނު ހަނގުރާމާގައި ކޮމާންޑަރެއްގެ ހައިސިއްޔަތުން ޙުޖުރު ބިން ޢަދީ ރަޟިޔަﷲ ޢަންހު ބައިވެރިވެވަޑައިގެންނެވިއޭ. ޙުޖުރު ބިން ޢަދީއަކީ ވަރަށް ޞާލިޙު ތަޤްވާވެރި ބޭކަލެކޭ. ވަރަށް ގިނައިން ސުންނަތް ނަމާދު ކުރައްވާ، ރޯދަފުޅު ހިއްޕަވާ އުޅުއްވި ބޭކަލެކޭ. އަބޫ މުޢުޝިރު ވިދާޅުވެފައިވޭ، އެކަލޭގެފާނު އަބަދުވެސް ހުންނަވަނީ ވުޟޫ މަތީގައޭ. ވުޟޫ ކުރެއްވުމަށްފަހު ސުންނަތް ނަމާދުގެ ދެ ރަކުޢަތް ކުރައްވައޭ. އިބްނު ޖަރީރާ އެހެން ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުގައި، ޙުޖުރު ބިން ޢަދީ ރަޟިޔަﷲ ޢަންހުއާ އޭނާގެ އެކުވެރިން ވަނީ ޢުސްމާނުގެފާނަށާ އެކަލޭގެފާނުގެ ބައެއް ގަވަރުނަރުން ކުށްވެރިކޮށް ވާހަކަފުޅު ދައްކަވާފަ. ދީނުގެ ކަންތައްތަކުގައި ހަރުކަށި ގޮތްކޮޅެއް ޚިޔާރު ކުރައްވާފަ. ޙުޖުރާ އޭނާގެ އެކުވެރިންނަކީ ޢަލީގެފާނަށް ތާއީދު ކުރައްވާ ބޭކަލުން. ޙުޖުރު ބިން ޢަދީ ރަޟިޔަﷲ ޢަންހު ހައްޔަރުކޮށް ޗޭނު ޖަހައިގެން ކޫފާއިން ޝާމްކަރަޔަށް ގެންދިޔަ މަގުމަތީން އެކަލޭގެފާނުގެ ދަރިދަރިކަނބަލުންނާ ބައްދަލުވެވަޑައިގެންނެވި. އޭރު އެކަނބަލުން އެކަލޭގެފާނުގެ ޙާލުކޮޅާމެދު ކީރިތި ކުރައްވަމުން ގެންދެވި. އެކަލޭގެފާނު އެކަނބަލުންނާ ބައްދަލު ކުރައްވާ ގަޑިއެއްހާއިރު ހަނުހުންނެވުމަށްފަހު ވިދާޅުވި، ޝައްކެއް ނެތޭ. ތިޔަ ކަނބަލުންނަށް ކާންދެއްވާ، ބޯންދެއްވާ، އުނުފޭރާން ދެއްވަނީ އަރަހުށި މާތް ﷲ އޭ. ބައްޕަ މަރުވެ ދިޔުމަށްފަހުވެސް އެކަލާނގެ ދިރި ދެމިވޮޑިގެންވާނެ. އެހެންކަމުން ހަމައެކަނި އެކަލާނގެއަށް އަޅުކަން ކުރާށޭ. އެކަލާނގެއަށް ބިރުވެތިވާށޭ. ބައްޕަ ޤަތުލުކޮށްފިނަމަ ބައްޕަ ވާނީ ޝަހީދުންގެ ތެރޭގައޭ. ބައްޕަ ސަލާމަތުން އަތުވެއްޖެނަމަ ބައްޕަ ވާނީ ޢިއްޒަތްތެރިންގެ ތެރޭގައޭ. ޙުޖުރު ބިން ޢަދީ ރަޟިޔަﷲ ޢަންހު ޝަހީދުކޮށްލުމުގެ ކުރިން އެކަލޭގެފާނު ވަނީ، އެކަލޭގެފާނު ޝަހީދުކޮށްލުމަށްފަހު ވަޅުފުޅު ލާއިރު، ގައިގާ ޖަހާފައިވާ ޗޭނު ގަނޑާއެއްކޮށް ވަޅުފުޅު ލެއްވުމަށް އަމުރު ކުރައްވާފަ. އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އެކުވެރިން ޢަޒްރާއޭ ކިޔުނު ތަނަކަށް ގެންގޮސް ޝަހީދުކޮށްލެވުނު. އެބައިމީހުންގެ މައްޗަށް ކަށުނަމާދުކޮށް ޤިބްލަޔާ ވީ ފަރާތަށް ކުރިމަތި ކުރައްވާ ފަސްދާނު ވެޑުވުނު. ޙުޖުރު ބިން ޢަދީ ރަޟިޔަﷲ ޢަންހު ޝަހީދު ކުރުމުން އެކަމާ ޢާއިޝަތުގެފާނު ކޯފާ އިސްކުރައްވާ ވާހަކަފުޅު ދެއްކެވި. މުޢާވިޔަތުގެފާނު ޢާއިޝަތުގެފާނުގެ އަރިހަށް ވަޑައިގެންނެވުމުން އެކަމަނާ ވިދާޅުވި، ޙުޖުރު ބިން ޢަދީއާ އޭނާގެ އެކުވެރިން ޢަޒްރާގާ ޤަތުލު ކުރުމަށް ބާރުއެޅީ ކޮންކަމެއް ހެއްޔޭ؟ އަމީރު މުޢާވިޔަތުގެފާނު ވިދާޅުވި، އޭ މުއުމިންތަކުންގެ މަންމާއޭ! ތިމަންކަލޭގެފާނު ޤަބޫލު ކުރެއްވި ގޮތުގައި އެބައިމީހުން ޤަތުލު ކުރުމަކީ އުއްމަތުގެ އަމާންކަމާ ގުޅިފައިވާ ކަމެކޭ. އެބައިމީހުން ޤަތުލު ނުކޮށްފިނަމަ، އުއްމަތުގައި ފިތުނަ ފަސާދަ އުފެދިގެން ހިނގައިދާނެ. ކޮންމެއަކަސް ޙުޖުރު ބިން ޢަދީއާ އެކަލޭގެފާނުގެ އެކުވެރިން ޤަތުލު ކުރުމަކީ އޭރު ތިއްބެވި ޞަޙާބީން ވެސް އެކަމާ ވަރަށް ބޮޑަށް އިޢުތިރާޒު ކުރެއްވި ކަމެއް. ޢާއިޝަތުގެފާނުގެ ބޭބޭފުޅު އަވަހާރަވުން. ޢަބްދުއްރަޙްމާން ބިން އަބީ ބަކުރަކީ ޢާއިޝަތުގެފާނު އެންމެ ލޯބިފުޅުވާ ބޭބޭފުޅު. އެކަލޭގެފާނަކީ އަބޫބަކުރުގެފާނުގެ އެންމެ ދޮށީ ދަރިކަލުން. އެކަލޭގެފާނުގެ މައިކަނބަލުންނަކީ އުއްމު ރޫމާން. ޢާއިޝަތުގެފާނުގެ އެއްބަނޑު އެއްބައްޕާފުޅު ހުންނެވީ ހަމައެކަނި ޢަބްދުއްރަޙްމާން. އެކަލޭގެފާނު މުޝްރިކުންނާއެކު ބަދުރު ހަނގުރާމާގަ ބައިވެރިވެވަޑައިގެންނެވި. އިސްލާމްވެ ވަޑައިގެންނެވީ ޙުދައިބިއްޔާގެ ދުވަސްވަރު. މައްކާ ފަތަޙަ ކުރެއްވުމުގެ ކުރިން މަދީނާއަށް ހިޖުރަ ކުރައްވައިފި. އެކަލޭގެފާނު ޔަމާމާ ހަނގުރާމާގައި ބައިވެރިވެވަޑައިގެންނެވި. އެ ހަނގުރާމާގަ ދުޝްމިނުންގެ ހަތް މީހުން ޤަތުލު ކުރެއްވި. އެކަލޭގެފާނު އަވަހާރަވީ ޙުބްޝީއޭ ކިޔުނު ތަނެއްގަ. ރިވާވެގެން ވަނީ އެކަލޭގެފާނު އަވަހާރަވީ އަވަހާރަފުޅު ލައްޕަވާފަ އޮންނަވަނިކޮށް ކަމަށް. ބޭބޭފުޅުގެ ކުއްލި ވަކިވެ ވަޑައިގެންނެވުމުގެ ސަބަބުން ޢާއިޝަތުގެފާނުގެ ހިތްޕުޅުގައި ޝައްކުތައް އުފެދިގެން ދިޔަ. އަނެއްކާ މީހަކު އެކަމަނާގެ ބޭބޭފުޅު ޤަތުލުކޮށްލީ ނޫން ބާވައޭ ހިތްޕުޅަށް އެރި. ޢަބްދުއްރަޙްމާން އަވަހާރަވީ ފަހުން އެއްދުވަހަކު އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހަށް އަންހެނަކު އައި. އޭނާއަކީ ވަރަށް ޞިއްޙަތު ރަނގަޅުކޮށް ހުރި އަންހެނެއް. އޭނާ އައިސް އެކަމަނާގެ ކޮޓަރިކޮޅުގައި ނަމާދު ކުރަން ފެށި. ސަޖިދައަށް ތިރިވި ގޮތަށް ބޯ އުފުލައެއް ނުލި. ޢާއިޝަތުގެފާނު ވަޑައިގެން ބެއްލެވިއިރު އޭނާ އޮތީ މަރުވެފަ. މިތަން ދެކެވަޑައިގެން ޢާއިޝަތުގެފާނު ވިދާޅުވި، މަރުއްވާ އަދި ދިރުއްވާ ރަސްކަލާނގެ ޙަޟްރަތަށް ޝުކުރު ކުރަމޭ. މިކަމުގައިވެސް ޢިބްރަތެއް ވޭ. މިދެންނެވި ޙާދިސާއަށްފަހު އެކަމަނާއަށް ކުރެވުނީ ކުށް ހީފުޅެއްކަން އެނގިވަޑައިގެން އެކަމުން ރުޖޫޢަވެވަޑައިގެންނެވި. ޢަބްދުއްރަޙްމާން ބިން އަބީ ބަކުރު ރަޟިޔަﷲ ޢަންހު އަވަހާރަވުމުން އެކަލޭގެފާނު ފަސްދާނު ލުމަށްޓަކާ މައްކާއަށް ގެނެވުނު. އެކަލޭގެފާނު އަވަހާރަވުމުން ޢާއިޝަތުގެފާނު ވަރަށް ހިތާމަފުޅު ކުރެއްވި. ބޭބޭފުޅުގެ ގަބުރުފުޅު ދެކެވަޑައިގެންނެވުމަށްޓަކާ އެކަމަނާ މައްކާއަށް ވަޑައިގެންނެވި. ގަބުރުފުޅު ދެކެވަޑައިގެންނެވުމަށްފަހު ބޭބޭފުޅަށް ހެޔޮ ދުޢާ ކުރެއްވި. އެއަށްފަހު ވިދާޅުވި، ބޭބޭފުޅު އަވަހާރަވީއިރު ގާތުގާ ހުރެވުނު ނަމަ އަޅުގަނޑު މިވަރަކަށް ނުރުއީމުހޭ. އަދި ބޭބޭފުޅު ފަސްދާނު ވަޑުވާނީ ބޭބޭފުޅު އަވަހާރަވި ތަނުގައޭ. އިބްނު ސަޢުދު ބަޔާން ކުރައްވާފާވޭ، ޢާއިޝަތުގެފާނު ޢަބްދުއްރަޙްމާނުގެ މަހާނަފުޅަށް ޒިޔާރަތް ކުރައްވަން ވަޑައިގެންނެވުމަށްފަހު، އެ މަހާނަފުޅު މަތީގާ ފޭލިގެއެއް ޖެއްސެވިއޭ. އެ ފޭލިގެ ދެކެވަޑައިގެން އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެ ފޭލިގެ ނެންގެވުމަށް އަމުރު ކުރެއްވިއޭ. އެއަށްފަހު ވިދާޅުވިއޭ، ހަމަކަށަވަރުން ޢަބްދުއްރަޙްމާނުގެ ހެޔޮ ޢަމަލުފުޅުތައް އެކަލޭގެފާނުގެ މައްޗަށް ހިޔާ އަޅުއްވާ ރައްކާތެރިކޮށްދެއްވާނެ. އަލްޙާފިޡް އިބްނު ކަސީރު އަލްބިދާޔާ ވައްނިހާޔާގަ އިސްވެ ދެންނެވި ވާހަކަތައް ބަޔާންކުރެއްވުމަށްފަހު ލިޔުއްވާފާވަނީ، ތާރީޚު ޢިލްމުވެރިންގެ ތެރެއިން ގިނަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގާ، ޢަބްދުއްރަޙްމާން ބިން އަބީ ބަކުރު ރަޟިޔަﷲ ޢަންހު އަވަހާރަވީ ހިޖުރައިން 58 ވަނަ އަހަރުގެ ތެރޭގާ ކަމަށް. ނަމަވެސް ބައެއް ޢިލްމުވެރިން އެކަލޭގެފާނު އަވަހާރަވީ ހިޖުރައިން 53 ވަނަ އަހަރު ކަމުގައްޔާ، 54 ވަނަ އަހަރު ކަމުގާ ބަޔާންކުރައްވާފާވާ ކަމަށް ވެސް އިބްނު ކަސީރު ލިޔުއްވާ.